พี่น้อง สองเฒ่าเข้าป่าอีกแล้วเด้อ พี่น้องเอ๋ย อยู่เฮือนก็บ่มีแนวเฮ็ดพี่น้อง ป้าบัวก็เลยชวนลุงพรเข้าป่าอีกแล้ว ขุดจิเลาะอีกหนึ่งวันจ้าพี่น้องจ้า สบายดีเบิดสุผู้สุคนเด้อพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมเด้อพี่น้องเอ๋ย มา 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 มาเข้าป่านำกันจ้ะ เย็นๆ ฟังเสียงลม พัดใบไม้หึ่นหึ่นหึ่น สองตู้ อยู่เฮือนป้าบัวก็ได้ยินแต่เสียงอีหยังเอะอะโวยวาย เสียง ป้าบัวก็เลยบ่อยากถ่ายคลิปอยู่ในเฮือนพี่น้อง ก็เลยชวนลุงพรเข้าป่าจ้า อย่าเพิ่งเบื่ออย่าเพิ่งหน่ายเด้อจ้ะ สบายดีพี่น้อง จ้ะ สวย ๆ สวยเติบแล้วล่ะ อยู่บ่ได้ ชวนลุงพรมาย่างเลาะป่า อย่าเพิ่งเบื่อการเลาะป่านำป้าบัวลุงพรเด้อพี่น้อง มา ตามกันมายาวๆ เออ ถือเสียมมาคือกัน ป้าบัวกันนี่ บ่อนใดเหมาะๆ ก็สิขุดซอยลุงพร ไปกันเรื่อยๆ สองเฒ่าพี่น้อง ตามสองเฒ่าเข้าป่า เห็นหยังก็เอา มื้อนี้เลาะไปเบิ่งนำลุงพร หยังเฒ่า แตน อย่าว่าแนวนั้นได้อเฮ้ย เด้อ จะคุยอีปู่แถวนี้มันบ่ตื่นบ่เฮ้ย อีปู่ก็เพิ่นเริ่มมันแล้วได้พี่น้อง แถวนี้นะ เบิ่ง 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 สิให้ลุงพรเซอร์เวย์เบิ่งก่อน ลุงพร มานี่ดู ลุงพรเซอร์เวย์เบิ่ง ให้ลุงพรเซอร์เวย์อยู่กลางทุ่ง เบิ่ง ป้าบัวสิลองเบิ่งพี่น้อง บ่แม่นกบเข้าฮูแล้วบ่เนาะพี่น้อง ให้ลุงพรลาวขุดไปเบิ่ง เพิ่นเกี่ยวแล้วแหละนาท่งนี่นี่ เพิ่นใส่ข้าวดอกเรียบร้อยพี่น้อง บางเทื่อมีกบเข้าฮูเลยเนาะพี่น้องเนาะ มันแปนแหละ แปนแหละ บนบ่มีหม่องลี้ เพิ่นก็เข้าอยู่ฮูแล้วกบ มาลุ้นกับลุงพร นี่ครับ ว้าย เสียงหยังเฒ่า ไม่ บอก นึกว่าแซ่บสับกบ บ่ได้มีจุดหมายตั้งแต่อันจิเลาะเด้อพี่น้อง บ่มี พ้อหยังป้าบัวก็สิเอาเด้อมื้อนี้นะ เอา ฟ้าวลุงพรว่ะ ขุดแทบตาย สุดท้ายไม่มีอะไรเลย ปู่ก็เพิ่นเริ่มมันแล้วเด้อ ปู่นากะยามนี่ มา ป้าบัวสิหาเบิ่ง หม่องข่อยเว้าเมื่อกี้นี่นะ ไปตา อีปู่ตัวใหญ่แท้ แต่เพิ่นดินทรายได้พี่น้อง ขุดง่ายได้ ฮะ นี่หม่องข่อยว่าเมื่อกี้นี่ฮัก เพิ่นอยู่ในป่าหญ้า นี่เด้นี่ ใส่ฮูเพิ่น แต่แบบนี้เพิ่นสิตัวใหญ่เด้ออีปู่น่ะ เห็นอยู่ฮูเพิ่น เป็นตาขุดก็จั่งขุดเนาะพี่น้อง บ่เป็นตาขุดก็บ่ขุด ป่าหญ้าคา เพิ่นอยู่ในป่าหญ้าคา เลิกบ่เฒ่า โอ้ย เซา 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 เลิก อย่า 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 บ่ต้องไปเฮ็ดให้ตัวเองเมื่อย มันเลิก มันเลิกพี่น้อง ไป บ่ต้องให้ลุงพรขุดดอก อีตนลุงพร เป็นตาม่วนนำลุงพร แต่พี่น้องเบิ่งท่านั่งขุดจิเลาะ ช่วงเฮือ ลาวขุดจิเลาะหรือลาวช่วงเฮือล่ะนี่ เพราะว่าขุดยามนี้มันบ่ได้อยู่ในหกแล้วเนาะ ออกมานำชายป่านั่นนี่ ก็เย็นดีม่วนดีได้พี่น้องเอ้ย ขุดนำฮ่มในเสียงลมนะ เห็นบ่ เสียงลมพัดตึง นอนเว้นเนี่ย ป้าฮูมันลงนี่วะ ตัวแม่เด้อ ลง ตัว จีดีจีดี ตัวแม่มันลงวางไข่แล้วนะ ต้องวางไว้เลิกๆ เนาะ ธรรมชาติของมัน ให้ลุงพรขุดไป เห็นตุ่ม กะสิเลาะๆๆ ไปทางโต่งหางนาป้าบัวพุ้นแหละพี่น้อง ฮอดหั่นแล้วกะสิพากันเมือสองเฒ่า มื้อนี้กะว่าสิบ่ไปยาว เพราะว่ามาสวยแล้ว แต่ก็ได้อยู่ ได้ขุดอยู่ ตังมาเลยเห็นเอ้ย เห็นฮูอีปู ลุงพรลาวก็ขุดฮูอีปูไปนำ บางเทื่ออยู่ห่างกันกับป้าบัวก็บ่ได้ถ่ายให้เห็น แต่ว่าก็ได้หลายโตอยู่ได้ อีปูลุงพรน่ะพี่น้อง งามงาม เดี๋ยวป้าบัวสิเมือปิ้งให้เบิ่งว่าเพิ่นมันแล้วบ่ อีหยังอันนั้นน่ะ ป่านนี้ยังบ่เถิงอยู่พี่น้อง หญ้าซะเป็นหยังเฒ่า โอ้ย โพดเลยเด้นี่นะ วันนี้จะปล่อยมันลอยนวลนะ มันแม่นอยู่บ่ล่ะ แม่นบ่แม่น มันถึงแล้ว จะได้หายข้องใจเสียที กะลำไปลำมาบ่อนเก่านี่แหละพี่น้องเอ้ย ขุดจิรอนะ บ่ได้ไปทางใดดอก บ่อนป้าบัวมาคนเดียวมื้อนั้นแหละนี่ เมื่อวานไปกับเจ๊เจี๊ยบเนาะ ไปทางพู้น เจ้าเป็นหลัก ตัวแม่ไข่เต็มท้องเนาะ แล้วเขายังว่ามันลงวางไข่เลิก เลิกๆ เนาะพี่น้อง เพื่อความอันเก็บอุณหภูมิของไข่เพิ่นเนาะพี่น้อง พี่เด้เฮ้ยนี่ นี่ มึงแน่นี่ แบบนี้นะหลายโตเด้อพี่น้อง สอง เพิ่นอยู่นำกันนะ ให้ป้าบัวขุดเองดีกว่า บ่รอลุงพรละ นี่ป้าบัวสิขุดเองนี่พี่น้อง จุ่มบุ่มอยู่นี่ มาขุดก่อน ขุดขี้ปูพี่น้องเบิ่ง โอ้ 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 อย่าหนีบมือข่อยเด้อ อย่าหนีบมือข่อยเด้อ โอ้ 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 พี่น้อง นี่ ปูนางามๆ ปูนาพี่น้อง อยู่นำเดิ่นนี่ ขุดเมือปิ้งพี่น้อง มองให้เต็มตาหน่อย ถมไว้ให้กบให้เขียดเขาก่อน ได้นะ กุยจิรอนะ มาเห็นกุยปูกับกุยปูจับ โอ้ ได้หลายเลยด่ะ พี่น้องเอ้ย ขุดไปขุดมากะ บาดถ่ายบาดบ่ถ่ายให้ได้ป้าบัวก็ได้ เพราะว่ามันใช้เวลายาวเนาะพี่น้อง หาอยู่หากิน ย่านพี่น้องเบื่อป้าบัวก็สิหาเอา ถ่ายเอาแต่อยู่นำฮ่มนำเงาแหละ อยู่นำแดดก็บ่ต้องถ่าย เฮ้ย รอดี ท่งแน่นอนเอ้ย ขุดไปเซามีแฮงไปนำฮ่มไม้นี่แหละพี่น้องเอ้ย ไป ไปกันต่อ น้ำกินก็เตรียมพร้อมอยู่ ไป ไปฮอดโต้งห้างนาแล้วก็กลับ อุ้ย ลมพี่น้องเอ้ย แบบนี้แล้วจังหวัดนายามเกี่ยวข้าวเนาะ ลมวีวี เดือน 12 ผู้เฒ่าเพิ่นว่า เกี่ยวข้าวเกี่ยวน้ำกันแล้ว มือป้าบัวก็มีแต่ขี้ดิน ไป ย่างต่อพี่น้อง ย่างต่อ ต่อย่าง ต่อย่าง ขุดไปเรื่อยพี่น้อง สองเฒ่า ใกล้สิฮอดทางเมือแล้วล่ะ ก็ได้หลายเติบอยู่ มาบ่ไกลปานใดเนาะมื้อนี้ โค้งเจาะๆ พี่น้อง นั่นนะ คือมันน้อยแท้เด้ล่ะ มีลูกนำพระเจ้าอยู่อันนี้นะ ลุงพร เว้าไปทั่วทีปทั่วแดน น้อยดีหลอนเนาะ เบิดละ เบิดแล้วตัวเดียว คุยตัว ไอ้ตัวเดียวบ่ หาไป หาไปเรื่อย ตามลุงพรไปเรื่อย จุดประสงค์ก็อยากมาหาส่องเบิ่งเห็ดนำหั้นแหละพี่น้อง ป้าบัวอยากมานะ อ่ะ แต่ว่ามันบ่คือคิดพี่น้องเอ้ย มาแล้วมันแปนไม้ลายไม้ลายอยู่ มันออกมาได้แถม เออ มันออกไปอยู่เดิ่นไปแล้ว อ่ะ ความพังทางหน้าก็สิโง่เมือแล้วบัดนี้พี่น้องเอ้ย มา สิพาพี่พาน้องโค้งลาวต้าวเมือแล้วบัดนี้ นี่เด้นี่เฒ่า เจ้าคือกายไปคักแท้นี่ พี่ดอกเฮ้ยพี่ดัก ฮะ เว้าไปทั่วอีกแล้ว เฒ่าพร มันก็อยู่นำฝั่งห้วยหม่องซุ่มๆ เย็นๆ นี่แหละพี่น้องเอ้ย ไว้วางไข่เพิ่นให้เนาะ คิดแต่ว่าแม่นนั่นสิมีเห็ดมีหอน เอ๊ะ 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 ดีเก็บ โอ้ โตใหญ่แท้นะ ตัวเดียว ตัวเดียวบ่ ตัวเดียวก็ย่างมา ไป ไปเรื่อย หม่องละโตสองโตเนาะพี่น้อง เก็บเล็มไปเรื่อย ใกล้สิฮอดทางเมือนะ คุณลุงพรแล่นความหัวลิบๆ อ๋อ นี่คือลงหูกบหู โย่ ว้าว ไปทั่วเลยเนาะ มีหูทางไปทางนั้นก็ไปเบิดนั่นแหละเนาะ พี่น้อง หักคืนมาอีกแล้ว หักคืนมาอีก มาอยู่ในนี้ เออ ฮูกะปูตัวใหญ่เนาะ ขุดเบิ่ง ปูก็ได้ ปูก็อยู่นำนาเฮือ นำเดิ่นนั่นนี่แหละพี่น้อง คันอยู่นำท่งนำมันหม่องมีน้ำเพิ่นก็บ่ทันได้มันใด เลือกขุดเอาอยู่นำนั่นนี่แหละ นำเดิ่นชายป่านั่นนี่ อวด มัน ปูก็ได้ ก็ได้เพิ่นบ่แล้ว โอ้นะ มันเลิกกับขุดเลยเฒ่าเอ้ย สู้ๆ สู้ๆ อย่า พี่น้องนั่งเบิ่งก็ได้ค่ะ ไม่ต้องถอย พี่น้องนั่งเบิ่งกันได้นะ โอ้ มันเลิกเป็นที่กลุ่มพุทธเอาเอง เบิ่งก่อน ชุดเสียม เนาะ มาซอยข่อยแหน่ ตัวใหญ่ส่ำใด ยังบ่ถึงอยู่ อย่า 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 ยังลงอีกที พี่มาขุดจิหล่อเลย เซา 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 มาขุดจิหล่อพี่ ทางหลังพี่ มา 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 อำลาพรากจากก่อนพี่ จ้า บ่สู้แล้ว ลุงพร ฮะ มาลาพี่ลาน้องก่อน นั่งลง บ่ขี้คร้านยืน อ่ะ โอ้ กะนาง ใส่ เอามาโชว์ความได้ความหมานของเจ้านะ อย่าเพิ่งเด้อ ป้าบัวเอาถุงน้ำออกจากคากล้องก่อน ปูก็ได้อยู่ได้พี่น้อง แต่ว่าตอนขุดได้ผัดบ่ได้ถ่าย ก็ได้หลายของป้าบัวกับลุงพรอยู่ โอ้ มาแป๊บเดียวหนึ่งนะพี่น้อง ทั้งปูทั้งจิหล่อ เกือกใส่กัน หมุนออกลอก ป้าบัวเฮ็ดปันทาแป้ง อุ้ย ได้หลายอยู่เด้อจิหล่อ คือจังว่าบ่ได้ค่อยขุดพอปานใดก็ได้ มันได้ฮูสองฮูสาม เออ มันได้อันสองสาม สองสามเนาะ มันได้ไว ไปพี่น้อง อำลาพรากจากแล้วจ้ะ กลับบ้านกลับช่องแล้วพี่น้อง กะจังใดกะเบิ่ง เข้ามาเบิ่ง เข้ามาชมให้ป้าบัวกับลุงพรแหน่เด้อ บ่มีแนวถ่าย กะเข้าป่าเข้าดงคือเก่าคือเดิมนี่แหละ เป็นวันที่ 3 แล้ว อำลาพรากจากแล้วจ้ะพี่น้อง พบพ้อป้าบัวและลุงพรในคลิปหน้าจ้า ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณาป้าบัวกับลุงพรเด้อพี่น้อง ไปแล้วจ้า สบายดี สบายดี